হ, মতই ভাই সাব। মতই ভাই সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মতই মিয়া কই? ঘরো নাই। তুমার কিতা তাই? আমার আব্বা। তুমার মা কই? নানা বাড়ি। তুমার মা নানা বাড়ি, তুমার বাপ ঘরো নাই, কিস্তি কে দিতো? কিওর কিস্তি? তুমি জানো না তুমার মা বাপে কিস্তি তুলছইন? আমি ইতা কিস্তির বিষয় জানি না। আম্মা আব্বা ঘরো নাই, তাইন তাইন আইলে কিস্তি নিও। এই ফুয়া, তোর মাত কথা তো লাগে না নি, তুই বড় বিয়াদব রে। তোরে কিতা হুরু থাকতে তোর মা বাপে কিতা আনি মিষ্টি উষ্টি দিছইন না নি? মধু উধু চোবাইছলা না নি বে, হি? যে রুট্টা হাট্টার এখান মাতছি। ও, মাততে মাততে কিতা মাতরায়? তুমি কিতা আমার বউ না প্রেমিকা যেন মিঠা লাগাইয়া মাততাম? ছি, বিয়াদব ফুয়া। তুমার মা বাপ কই, হাছা কথা কও। আব্বা ঘরো নাই, আম্মা নানা বাড়ি। আইজকে যুদি তুমার মা বাপে যুদি কিস্তি দেইন না নি, তাইলে আমি টিনর চাল খুলিয়া লইয়া যাইমু। কিতা কইলে রে হারামজাদা? এই কিতা, কিতা? এই ফুয়া, এই ফুয়া, এই ফুয়া, বিয়াদব করিস না। এই দেখো চাইবা। এই ফুয়া, ছি, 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 ছি। আর আইজ কিস্তি নেওয়াত। বাঘের বাইচ্চা বেটা, তুই মতইর ফুয়া, খাঁটি ফুয়া। আমি তুমার বাইচ্চা বা, বাঘর বাইচ্চা অইতাম কই থাকি? ও যেন বা, বাপরে বাঁচাইলে। গুর্দা বেটা, তোর গুর্দা, মতইর গুর্দা তোর তাইন আছে। আর কিস্তি নেওয়াত ই বাড়িত আইতে পারতো না। আইলেও বেন্দা লইবায়। শাবাশ। ও বা, আম্মা কই? আম্মা দেখি এখনো আইলা না। তোর মারে রহিমার ঘরো লুকাইয়া রাখছি। কিস্তি বেটারে বাগাইছত না নি? এখন তোর মা আইবো। তে কিতা আম্মা নানা বাড়ি আছলা না নি? আরে বাবা রে, রহিমার ঘরো লুকাইয়া রাখছি। কিস্তি বেটা গেছে কি না নি? এখন আইবো। যা, তোর মারে গিয়া ক। ও রহিমার ঘরো নি? অয়, যা, যা। ও আম্মা। আরে চিল্লাইস না, যা। একটা লইয়া গিয়া ভাত খাইতাম। যা, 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 যা।